Hello friends, this is MIT Mobile Integrated Technologies Broadband third line GUNTUR. And next this is poco X3 Pro. కస్టమర్ మనకి ఫోన్ డెడ్ అయిందని తీసుకొచ్చారు. చెక్ చేస్తే ర్యామ్ ప్రాబ్లం ఉంది. ర్యామ్ రీప్లేస్ చేసిన తర్వాత ఫోన్ అయితే కంప్లీట్ ఆన్ అయింది వితౌట్ లాసింగ్ ఎనీ డేటా. అండ్ నెక్స్ట్ ఈ పోకో X3 Pro అన్నది క్వాల్కామ్ స్నాప్డ్రాగన్ 860 చిప్సెట్ ఉన్న ఫోన్ ఇది. ఈ క్వాల్కామ్ స్నాప్డ్రాగన్ 860 చిప్సెట్ ఉన్న ఫోన్స్ అన్నీ కూడా మోస్ట్లీ 1.5 year to 2 years, మోస్ట్లీ 2.5 yearsలోనే ఫోన్ డెడ్ అయిపోయినాయి. ఎందుకంటే దీని తాలూకు ప్రాసెసర్ అనేది చాలా స్పీడ్ ఉంటుంది. అండ్ నెక్స్ట్ జీపీయూ కూడా చాలా స్పీడ్ ఉంటుంది. ఎక్కువ గేమింగ్ ఆడేవాళ్ళు, వీడియో రికార్డ్స్ చేసేవాళ్ళు ఎక్కువగా ఈ ఫోన్స్ యూజ్ చేశారు. ఈ ఫోన్స్ అన్నీ మోస్ట్లీ 2 years లోపల డెడ్ అయిపోయినాయి. అండ్ నెక్స్ట్ ఈ ప్రాసెసర్స్ ఎప్పుడైనా డెడ్ అయిపోయేటప్పుడు మనకి ఇచ్చే ఇండికేషన్ ఏంటంటే, మీకు ఎప్పుడైనా ఏదైనా కెమెరా అప్లికేషన్ ఓపెన్ చేసినప్పుడైనా, ఏదైనా గేమ్స్ ఓపెన్ చేసినా సరే ఆటోమేటిక్గా ఆ యాప్స్ క్లోజ్ అయిపోతాయి. దట్ మీన్ దట్ ప్రాసెసర్ హ్యాస్ బీన్ రెడీ టు డై అనమాట.